나는 평소에 얼굴도 환하고 항상 풍부한 사람인 것 같아서 그렇게 외로운 사람인 줄 몰랐는데 헌호하고 있는 게 외로움이 아주 절절한 그냥 뱀 사람 같아요. 여러분을 만나서 반갑고 저는 낭송이라는 것 해본 일도 없고 사랑하고 싶은 사람 이걸 쉽게 낭송하겠습니다. 13초 하늘이 낮게 내려앉은 날 한방농과 함께 찾아온 사람이 있습니다. 심껏 웃으면 봄날의 아지랑이가 피어올랐습니다. 자신의 무대를 알고 제 것이 아니면 어떤 작은 것도 담아지 않는 것 같아요. 말 한마디 없어도 벽에 있으면 사람의 향기가 나는 사람 그런 사람을 사랑하고 싶습니다. 시대에 겨울 없지만 미소에서 봄의 향기가 피어나는 그런 당신을 사랑하고 싶습니다. 감사합니다. 감사합니다.